వెల్కమ్ టు Telugunewstv స్పెషల్ స్టోరీ. అగ్రరాజ్యం అమెరికాను మంచు తుఫాను ముంచెత్తుతోంది. ఈ శీతాకాలం సీజన్లోని 2020 డిసెంబర్ నెలలో క్రిస్మస్ పండుగ ముందు అమెరికా ఈశాన్య రాష్ట్రాలు మంచు తుఫాను గుప్పెట్లో చిక్కుకున్నాయి. న్యూయార్క్లోని పలు నగరాల్లో 75 సెంటీమీటర్ల మేర మంచు కప్పేసింది. మరలా ఇప్పుడు మంచు తుఫాను అమెరికాలో పలు రాష్ట్రాల్లో ఉధృతంగా కొనసాగుతోంది. ఆయా ప్రాంతాల్లో జనజీవనం పూర్తిగా స్తంభించిపోయింది. గతంలో ఎప్పుడూ లేని విధంగా మంచు తుఫాన్ కొన్ని రాష్ట్రాలను గజగజ వణికిస్తోంది. కరోనా వైరస్ దాడితో వణికిపోతున్న అమెరికాకు ఇది మరో విపత్తని చెప్పాలి. ఆయా రాష్ట్రాల్లో ప్రజలు విలవిల్లాడిపోతున్నారు. తాగేందుకు నీరు లేక, విద్యుత్ లేక ప్రత్యక్ష నరకాన్ని అనుభవిస్తున్నారు. అమెరికాను వరుసగా ఒకదాని తర్వాత ఒకటి 2 మంచు తుఫాన్లు కుదిపేస్తున్నాయి. అనధికారికంగా 2 తుఫాన్లను ఉరి, వివోలాగా పిలుస్తున్నారు. అమెరికాలో తక్కువ ఉష్ణోగ్రతలు, చలి, మంచు చాలా తక్కువగా ఉండే దక్షిణాది రాష్ట్రాలకు ఈ మంచు తుఫాను తాకింది. దాంతో విద్యుత్ సరఫరా నిలిచిపోవడంతో పాటు మరణాలు, వాహనాల ప్రమాదాలు చోటు చేసుకున్నాయి. చలి తుఫాన్ ఉరి గత వారం పసిఫిక్ తీరంలో మొదలై దక్షిణ దిశగా టెక్సాస్, ఆర్కాన్సాస్, లూసియానా, మిసిసిపి, అలబామా గుండా ప్రయాణించింది. సుమారు 100 మిలియన్ల ప్రజలు అంటే 10 కోట్ల మంది ప్రజలు దీని కారణంగా ఇబ్బందులు ఎదుర్కొన్నారు. కొద్ది రోజుల అనంతరం వెనువెంటనే ఇదే మార్గంలో మరల 2 తుఫాను వివోలా కూడా ప్రభావం చూపడంతో ప్రజలు కష్టాలు మిన్నంటాయి. ఈ తుఫాను కారణంగా మౌలిక సదుపాయాలు, విద్యుత్ వ్యవస్థ, నీటి సరఫరా వ్యవస్థ ఎన్నడూ లేనంత భారీగా దెబ్బతింది. సుమారు 50 మంది వరకు ఈ తుఫాను కారణంగా మరణించినట్లు తెలుస్తోంది. ఈ 2 అనధికార తుఫాన్ల కారణంగా అమెరికాలోని టెక్సాస్ రాష్ట్రం భారీగా దెబ్బతింది. ప్రజలు తీవ్ర ఇబ్బందులకు లోనవుతున్నారు. కనీస సౌకర్యాలు లేక కొందరు ఇబ్బందులు పడుతుంటే చలికి తట్టుకోలేక మరికొందరు ప్రాణాలు వదిలేస్తున్నారు. టెక్సాస్ రాష్ట్రంలో పరిస్థితి చాలా దారుణంగా ఉంది. టెక్సాస్లో సుమారు 24 లక్షల మంది ప్రజలు గత కొన్ని రోజులుగా విద్యుత్ సరఫరా లేక విలవిల్లాడుతున్నారు. అమెరికాలో ఏ రాష్ట్రానికి లేని సొంత పవర్ గ్రిడ్ ఉన్న రాష్ట్రమైన టెక్సాస్లో దుస్థితి ఇది. అమెరికన్ ఆయిల్, నేచురల్ గ్యాస్ రాజధానిగా పిలువబడిన టెక్సాస్లో 60% మంది తమ ఇళ్లకు విద్యుత్ శక్తిని వినియోగిస్తున్నారు. మంచు తుఫాను కారణంగా అమెరికాలో సంభవించిన మరణాలు అత్యధిక శాతం టెక్సాస్ రాష్ట్రంలో హైపోథెర్మియా కారణంగా సంభవించాయి. చలికి తట్టుకోలేక ఇంటిలో వేడిని ఉంచేందుకు ఒక కుటుంబం వేసుకున్న మంట ప్రమాదవశాత్తు ఆ ఇంటికి అంటుకోవడంతో ఆ కుటుంబం మొత్తం అగ్నికి ఆహుతి అయిన దురదృష్టకర సంఘటన కూడా చోటు చేసుకుంది. హోస్టన్ నగరంలో తమ గ్యారేజ్లో కారులో కూర్చొని వేడి కాచుకుందామని కారు ఇంజన్ ఆన్ చేసి కారులో కూర్చున్న ఒక మహిళ, ఒక బాలిక కార్బన్ మోనాక్సైడ్ విషవాయువులను పీల్చడంతో మరణించారు. ఇప్పటికే భారీ కరోనా మరణాలతో విలవిల్లాడుతున్న అమెరికాకు ఈ మంచు తుఫాన్ మరింత ప్రమాదకారిగా మారింది. కోవిడ్ పరీక్షలు కూడా చేయలేని పరిస్థితి ఏర్పడింది. నిరంతరాయంగా సాగుతున్న కోవిడ్ వ్యాక్సినేషన్ ప్రక్రియకు కూడా అంతరాయం ఏర్పడింది. చలి తుఫాన్ కారణంగా కోవిడ్ మరింత విజృంభిస్తుంది అనే ఆందోళన పెరుగుతోంది. ఒకవైపు మంచు తుఫాను, మరోవైపు పెరుగుతున్న కరోనా కేసులు, మరణాలు అమెరికాను అతలాకుతలం చేస్తున్న నేపథ్యంలో వాటిని సమర్థవంతంగా ఎదుర్కొనేందుకు అమెరికా ప్రభుత్వం కట్టుదిట్టమైన, పటిష్టమైన చర్యలు చేపడుతోంది. ఈ విపత్తు నుండి అమెరికా త్వరగా కోలుకోవాలని ప్రపంచమంతా ఆకాంక్షిస్తోంది. Oh my god, for more updates, please subscribe Telugunewstv.